ท่านก็ตื่นมาตั้งเมื่อตี 2 ตี 2 ป๋าย บางท่านก็ก่ำลังลุกมานี่ก็มี จับเวลาปอดี ก็เป๋นปกติเวลาบางท่านบางคนตี้นอนบ่หลับ นอนบ่หลับก็กองหาว่า เออ เมื่อใดจะแจ้ง เมื่อใดจะเถิง เมื่อใดจะเติงเวลา จะได้ยินได้ฟังรายก๋านธรรมะ บางท่านก็นอนไปตวย ฟังไป ฟังไป ฟังไปก็ม้อยหลับไปก็มี เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เจิญญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย จะนอนฟังหั้นก็ได้ ญาติโยมต้านตังหลาย ต่อนี้ไปก็เจิญญาติโยม ต้านสาธุชนตังหลาย ได้ฮับปอน เปื้อความเป๋นสิริมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วฮับปอนเน่อ ญาติโยมต้านตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระแล้ว สบายอกสบายใจ๋ ได้ฮับปอนแล้วก็ม่วนอกม่วนใจ๋ บางท่านก็ไหว้ยาว บางท่านก็ใค่หื้อไหว้นักๆ ก็เอาเวลาญาติโยมต้านตังหลายว่าเนาะ ถ้าญาติโยมใค่ไหว้นักๆ ก็ เฮาก็ไหว้เอาคนเดียว ไหว้เมินๆ นี่นะ เกิ่งชั่วโมงกา ชั่วโมงกา อันนี้ก็ต๋ามเจตนา แต่ว่าเวลามาไหว้ออกในวิทยุนี่ก็ บางทีก็หลายท่านก็ว่า ก้าเฮาจะมาไหว้พระกั๋นก็กิ๋นเวลาไปเกิ่งชั่วโมง บ่ได้ฟังธรรมะกั๋น ก็บ่เป๋นหยัง ญาติโยมไหลหากั๋นเนาะ ไหลหากั๋นในแต่ละวันแต่ละวัน ช่วงเวลาตี้ญาติโยมเขาจะได้ไหว้พระนั้นก็มีบ่เต้ากั๋น บางท่านก็สะดวกเมื่อแลง บางท่านก็สะดวกเมื่อเจ๊า บางท่านก็สะดวกต๋อนเจ๊ามืดอย่างเนี้ย ขวายมาหน้อยก็บ่สะดวกละ จะไหว้เมินกา ไหว้บ่เมินกา เวลาก็แล้วแต่ เอาญาติโยมเขาสะดวกว่า อันนั้นเป๋นส่วนตั๋วไป แต่ว่าเวลาตี้เฮาจะมาฟังธรรมะ เวลาตี้เฮาจะมาฟังในวิทยุนี่ก็ เอาเหมาะเยียะปอดีปอดีเนาะ มอกเอามาเข้ารายก๋านนี่ ญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ก็ตื่นเจ๊าขึ้นมาก็ได้ฟังรายก๋านเป๋นประจ๋ำ วันใดบ่ได้ยินบ่ได้ฟังก็ ง่อมหาเนาะ วันใดบ่ได้ยินบ่ได้ฟังก็ถามหากั๋น บางทีมันก็มีหลายสาเหตุ ญาติโยมต้านตังหลาย หลายสาเหตุ บางทีก็อินเทอร์เน็ตพ่อง ไฟฟ้าพ่อง แล้วก็อุปกรณ์ขัดข้องพ่องเนี่ย ใจ๋ของผู้จัด แล้วก็ใจ๋ของผู้ฟังนี่ ก็ตึงใค่ได้ยิน ก็ตึงใค่ได้อู้ ตึงบ่ใค่หื้อมีอุปสรรคอะหยัง ใค่ได้ฟังปกติตึงวันตึงวัน แต่เนื่องจากว่าบางครั้งอุปกรณ์ก็อะหยังต่างๆ มันบ่เอื้อ ก็ทำหื้อบ่ได้ยินบ่ได้ฟังกั๋น เหมือนอย่างตี้ญาติโยมรอฟังคลื่น 104.5 เกือบ 1 อาทิตย์ แต่ว่าเมื่อเจ๊าก็ได้ชี้แจงได้อู้ไปแล้ว วันนี้ก็มีเวลา 2 ชั่วโมงก็จะได้ไปอู้ในชั่วโมงตี้สองปู๊นแถมกำ ก่อนตี้จะลา เพราะบางครั้งบางที บางท่านก็ยังบ่ตื่นเตื้อก็มี สำหรับท่านตี้ตื่นมาแล้วก็ได้ฟังไปตลอด ต๋อนนี้ก็มีหลายคลื่นตี้เปิ้นฮับสัญญาณ FM 104.5 ตี้วัดฝายหินนี่เป๋นต้น แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา สถานีวิทยุมนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม บ่เต้าแต่นั้นก็มีตี้ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วก็ตี้ FM 101.75 อันนั้นเวลาตี 4 จ๋นเถิง 7 โมง ตี้ 101.75 น่านฟ้าเรดิโอ สำหรับเจ๊านี้ก็ตี้น้ำบ่อหลวงก็ 2 วันแล้วเนาะ อินเทอร์เน็ตมีปัญหา บ่ใจ้ว่ามันไก๋ล้ำอะหยังบ่เกี่ยวกั๋นเนาะ เพราะอินเทอร์เน็ตนี่มันไปได้ทั่วโลก ตี้มันบ่ได้เชื่อม เพราะว่าอินเทอร์เน็ตตี้สถานีขัดข้อง บางทีก็สัญญาณอ่อนไปกา แต่ตี้อื่นนี่เปิ้นก็เกาะปกติ มันเป๋นอย่างเอี้ย ญาติโยมต้องทำใจ๋ เฮาต้องทำใจ๋ของเฮา แล้วก็พยายามตี้จะติดต๋ามฟังช่องทางอื่นนะ ตี้หั้นบ่ได้ยินก็ฟังตี้นี่ ตี้นี่บ่ได้ยินก็ฟังตี้ปู๊น เอี้ย หลายช่องทาง แต่คนเฒ่านี่บางทีเปิ้นก็จะฟังกับวิทยุเนาะ ถ้าจะไปฟังตางโทรศัพท์ก็เปลืองแบตเตอรี่ ฟังตางโทรศัพท์ก็ บางทีก็ใจ๊โทรศัพท์ไปทำอย่างอื่นเนี่ย ก็เอาความสะดวกสบายญาติโยมเขาตังหลายว่า ต๋ามแต่ตี้จะตั้งใจ๋ตี้จะฟังเนาะ สำหรับเจ๊านี้นี่ มานั่งจัดรายก๋านนี่ บ่ได้อยู่ตี้วัดปากตางเจริญปู้นนะ บ่ได้นั่งจัดตี้ปากตางเจริญ ต๋อนนี้นั่งอู้อยู่ตี้เวียงป่าเป้าเพ นั่งจัดรายก๋านตี้วัดดอนจั่น ตำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็อุปกรณ์ก็บางชิ้นก็เอาลูกวัดมา บางอย่างก็มาเอาตี้นี่ มาเอาตี้วัดนี่ บางทีก็บ่เอื้ออำนวยเต้าใด บ่เหมือนเฮานั่งจัดอยู่ตี้วัดปู้นเนาะ อันนี้เต็งแป๋งตั้งแต่ตะวามาแลง กว่าจะแล้วก็ปอ 4-5 ทุ่มแล้วญาติโยม เนี่ยจะได้หื้อมีเสียงออก เนี่ยจะได้หื้ออินเทอร์เน็ตเชื่อมได้ เนี่ยจะได้หื้ออุปกรณ์มันเหมือนตี้เฮาเกยจัด หื้ออย่างน้อยก็ 90% อี้นะ บ่าเดี่ยวนี้ก็เสียงอาจจะแตกต่างจากตี้นั่งอยู่วัดพ่อง เพราะว่าห้องนี้ค่อนข้างจะกว้าง แล้วก็เสียงอาจจะก้องไปเนาะ แล้วก็ตังนอกก็มีปั๊มน้ำตวย ปั๊มน้ำอาจจะได้ยินเสียงปั๊มน้ำอัตโนมัติ ตัดเป๋นเตื้อเป๋นเตื้อ แล้วก็กะเดี่ยวถ้า 4 โมงป๋าย ถ้าพระเณรตื่นมาแล้วก็อาจจะได้ยินเสียงเข้าห้องน้ำ เสียงอะหยังต่างๆ เนาะ อันนี้ญาติโยมท่านตังหลายก็หื้อฮู้เข้าใจ๋ว่า บ่าเดี่ยวนี้อาตมาภาพบ่ได้นั่งอู้อยู่ตี้วัด บ่ได้นั่งอู้อยู่ตี้วัดปากตางเจริญ มานั่งอู้อยู่ตี้วัดดอนจั่น เวียงป่าเป้า เจียงฮายเพ ก็จะใจ๊เวลาในก๋านจัดรายก๋านนี้ก็ 2 เจ๊า 3 เจ๊าเนาะ ตั้งแต่เจ๊านี้เป๋นต้นไป แล้วก็ บึดเมื่อแลงนี้ก็ว่าจะฝากรายก๋านไว้ตี้ท่านชัยวัฒน์ หรือว่าตุ๊ลุงยอง แจ้งไปตะวาเปิ้นก็ยังบ่ได้อ่านข้อความเตื้อ ก็เข้าใจ๋ว่าก็คงจะฟังรายก๋านอยู่ บึดก็จะโทรบอกเปิ้นแถมกำ ก็เพราะว่าบึดเมื่อแลงบ่าย 2 บ่าย 3 นี่อาตมาก็ติดงาน เขาหนทีก็ว่าจะแจกครัว ไปแจกครัวตะวา ตะวาก็บ่ตันเนาะ ตะวานี่ออกวัดมาเตี้ยงป๋าย เตี้ยงเกิ่ง กว่าจะมาเถิงเวียงป่าเป้าเพก็บ่าย 3 โมงป๋าย แล้วกว่าตี้จะเอาครัวมาแยกมาหยังเนาะ อันนั้นเป๋นเสื้อผ้าละอ่อน นั้นเป๋นเสื้อผ้าคนใหญ่ นั้นมาม่า อันนั้นป๋ากระป๋อง อันนั้นน้ำ อันนั้นหยัง เอามาใส่เป๋นถุง เป๋นถุง อะหยังเป๋นอย่าง เป๋นอย่างแถม วันนี้แหมเผิกข้าวตอนบ่แล้วเตื้อ ก็จะไปแจกแม่เลาะแม่ตอนแม่แลงบึดเอา ประมาณสักบ่ายโมงอี้เนาะ บ่ายโมงก็ไปแจก แล้วก็คงจะค่ำอะ ก็ถ้าเฮาจะกังวลกับจัดรายก๋านหื้อมันก็บ่ม่วน ก็เลยว่า เออ วันนี้วันจันทร์ แม่แลงบึดบ่ได้เข้ารายก๋าน ก็อาจจะลวดเถิงวันพูกเลยก็ได้ ญาติโยมมาผ่อไลน์นี่นะ วันนี้วันตี้ 10 วันพูกแม่แลงก็คงจะต้องเตรียมงานเนี่ย เตรียมงานจะมานั่งจัดรายก๋าน เออ ก็ 2 ชั่วโมง เออ งานก็บ่เดินแถมอะ วันนี้ก็เหมือนกั๋น เผิกเข้างายแรกนี่ก็คงจะเตรียมสถานตี้ เมื่อตอนบึดก็ไปแจกครัวตี้น้ำท่วม เมื่องายนี่เกียมงานตี้วัดเนาะ เป๋นเต็นท์เป๋นหยังสถานตี้ ถ้าสถานตี้ลงตั๋วแล้วก็มีปัญหาละ วันพูกก็ประดับประดา ก็เกียมง่ายๆ ญาติโยมท่านตังหลาย เกียมงาน 2 วันเต้าอั้นนะ วันนี้กับวันพูกเต้าอั้นเนาะ ก็ญาติโยมท่านตังหลาย บางท่านก็ เออ รอฟังสถานี โดยเฉพาะตี้ 104 เนี่ย ปะโถ คนเฒ่าจ่มกั๋น โต้ เดือดกั๋น ปะโถ โทรหากั๋นเจ๊าๆ ก็มันเหตุสุดวิสัยเนาะ เปิ้น เอาเสาลง แล้วก็จะเอาขึ้นก็ฝนซึงมาเหีย แป๋งได้เหียน้อย ฝนตกมาก็จะเป๋นต้องยั้งเนี่ย แต่เฮาบ่ได้ยินมอกวันสองวันนี่เฮาใจ๋ฮ้อนเนาะ เมื่อใดจะแล้วน่ะ คนแป๋งนี่ซ้ำฮ้อนเหลือคนรอเนาะ อย่างเฮารอนี่เฮาก็ยังว่าน่ะ ญาติโยมตังหลายมันบ่ได้ยินเนี่ย คนเฒ่าเปิ้นเกยได้ยินแล้วเปิ้นบ่ได้ยินเนี่ย หลายๆ คนนะโทรมา อาตมาก็สะเตื้อก็อธิบายหื้อเปิ้นพ่อง สะเตื้อก็อยู่ในงานก็จ๋ำเป๋นต้องกดวางไปพ่อง ปิดใส่ ปิดโทรศัพท์ใส่พ่อง คือบ่ใจ้ว่าจะตั้งใจ๋ปิดใส่โทรศัพท์อะหยังนะ คือบางทีมีในงานเนี่ย ก่ำลังจะสวดมนต์ ญาติโยมโทรมา วิทยุยังดับไป เดี๋ยวๆ เฮามีในงานอยู่เน่อ เนี่ย บางทีป๋ายสายบ่เข้าใจ๋ น้อยใจ๋ไปหาเมาะ โอ้ เปิ้นหยังมาปิดสายใส่เฮาหา เนี่ย คนเฮาบางทีมันเตื้อมาคิดเล็กคิดน้อยเนาะ แต่ก็ธรรมดา วิทยุดังเนี่ยญาติโยมจะเงียบ ถ้าวิทยุดับหรือวิทยุเงียบ ญาติโยมจะดัง อันนี้เฮาถึงได้ฮู้คุณค่าว่า วิทยุเป๋นอย่างอี้ แต่ลูเฮาเกยได้ยินได้ฟัง วันใดบ่ได้ฟังก็ง่อมบ่ม่วน ก็เดี๋ยวเน่อญาติโยม เนี่ยมันบ่เหมือนเฮานั่งจัดตี้วัดนะ ลืมปากกากับกระดาษ แว่นต๋าก็ลืม นั่น ความจริงลุกจัดเจ๊านะ ตี 2 เกิ่งก็ลุกแล้วมันเปลี่ยนตี้นะ แล้วแถมอย่างนึ่งก็ห้องค่อนข้างตี้จะอับ อับแล้วก็มันฮ้อนอ่วมหน่อย มันฮ้อนอ่วมแล้วก็เลยนอนบ่ค่อยหลับเต้าใด ก็ลุกเจ๊ามาก็มาเปิดมายังเช็คอุปกรณ์ตั้งแต่ตี 2 เกิ่งละ เดี๋ยวนี้มานั่งโต๊ะนี่ก็เป่าโคกโลก ลืมปากกากับกระดาษ แต่ถ้าเฮาจัดตี้วัดนี่มันตึงยองไว้หั้นลอ มันตึงวางไว้หั้น เถิงเวลา แว่นต๋าก็บ่เอามาฮะ เนาะ ก็เดี๋ยวก่อนเน่อ ไปเอาแว่นต๋ากำเดียวก่อน ญาติโยม ฟั่งไหลหนีไปไหนเตื้อ แล้วก็ ญาติโยมเวลาจะโทรนะ หื้อโทรตังเบอร์โทรอย่างเดียว ถ้าบอกเบอร์โทรศัพท์ก็ก้อยโทรเนาะ แล้วก็โทรไลน์ก็ดี แล้วก็โทรตังเฟซบุ๊กนี่ก็ห้ามโทรเน่อ ญาติโยม ถ้าโทรเฟซบุ๊กโดยโทรไลน์นี่ห้ามโทร เพราะว่าถ้าโทรมามันก็จะหลุดไปนะ สัญญาณมันหลุด เพราะว่าใจ๊อินเทอร์เน็ตฮ่วมกั๋น ถ้าเฮาจะโทรนี่หื้อโทรตังเบอร์โทร ถ้าบ่บอกเบอร์โทรก็บ่ต้องโทรเตื้อเนาะ ถ้าบอกเบอร์ก็ก้อยโทร ก็เดี๋ยวอาตมาจะไปเอาปากกากับแว่นต๋าก่อน บ่เมินสักนาทีบ่เถิง ฟั่งไหลไปไหนเตื้อนะ ก็เดี๋ยวสักกำก็